이름이 등장하는 꿈은 개인의 정체성, 사회적 관계, 혹은 감정적 상태와 관련된 상징적 의미를 담고 있습니다. 이름이라는 것은 단순한 호칭 이상의 의미를 가지고 있으며, 꿈 속에서 이름이 등장하는 것은 특정 인물이나 자신에 대한 특별한 메시지를 전달하려는 내면의 신호일 수 있습니다. 이름이 꿈 속에 등장하는 이유는 개인의 심리적 상태와 밀접한 관련이 있습니다. 이름은 정체성을 대표하는 중요한 요소이므로, 이름이 등장하는 꿈은 자신이나 타인의 정체성, 혹은 특정한 감정이나 사건과 연관되어 있을 수 있습니다. 이름 꿈은 종종 자신에 대한 정체성, 혹은 자존감에 대한 고민을 반영합니다. 꿈 속에서 자신의 이름을 부르거나 듣는 것은 자신에 대해 다시 한번 생각하게 되는 시점에서 자주 나타납니다. 이는 현재 자신의 위치나 상황에 대한 불만족, 혹은 자신에 대한 의문을 나타낼 수 있습니다. 특히 인생의 전환점에서 이름이 등장하는 꿈은 앞으로 나아갈 방향에 대한 고민을 상징할 수 있습니다. 꿈 속에서 다른 사람의 이름을 듣거나 부르는 꿈은 그 사람과의 관계를 상징합니다. 특정 인물의 이름이 꿈에 등장하는 것은 그 사람과의 관계에서 발생한 문제나 감정적인 갈등을 반영할 수 있습니다. 이 경우 꿈 속에서의 이름은 단순한 호칭을 넘어서 그 사람과 관련된 감정적 연결고리를 상징할 수 있습니다. 꿈 속에서 그 사람의 이름이 자주 등장한다면 해당 인물과의 관계를 되돌아보아야 할 필요가 있음을 암시할 수 있습니다. 이름이 꿈에 등장하는 또 다른 이유는 해결되지 않은 감정적 문제를 상징할 수 있습니다. 과거의 경험이나 사람과의 관계에서 아직 처리되지 않은 감정이 이름의 형태로 나타날 수 있습니다. 예를 들어 과거의 갈등을 겪은 사람의 이름이 꿈에 등장한다면 이는 그 문제를 아직도 완전히 해결하지 못했음을 의미할 수 있습니다. 이름이 꿈에 나타나는 것은 때때로 새로운 시작을 의미하기도 합니다. 자신의 이름이 아닌 다른 이름으로 불리는 꿈을 꾼다면 이는 꿈꾸는 이가 새로운 역할이나 변화를 맞이할 준비를 하고 있음을 상징할 수 있습니다. 새로운 이름으로 불리는 꿈은 꿈꾸는 이가 변화에 대한 기대감을 가지고 있거나 새로운 환경에서 자신을 새롭게 정의하려는 의도를 반영합니다. 이름이 꿈에 나타나는 것은 과거와의 연결을 상징하기도 합니다. 오래전 연락이 끊긴 사람의 이름이 꿈에 나타난다면 이는 그 사람과 관련된 미해결된 문제나 감정이 여전히 꿈꾸는 이의 내면에 남아있음을 나타낼 수 있습니다. 또한 이름을 통해 꿈꾸는 이는 과거의 경험을 되짚어보고 현재의 자신과 그 경험을 어떻게 연결지을지를 고민하게 됩니다. 자신의 이름을 듣는 꿈은 자아 인식에 대한 신호로 해석될 수 있습니다. 이는 자신에 대한 주의를 환기시키려는 무의식의 메시지로 현재 상황에서 자신을 돌아보고 더 주의 깊게 살펴봐야 할 필요가 있음을 나타낼 수 있습니다. 특히 꿈 속에서 자신의 이름이 크게 들리거나 반복적으로 등장한다면 이는 자신이 간과하고 있는 중요한 문제나 기회가 있음을 암시할 수 있습니다. 자신의 이름을 부르는 꿈은 자기 자신에게 주의를 기울이라는 무의식의 요청으로 해석될 수 있습니다. 이는 자신에 대한 자각, 자존감, 혹은 정체성에 대한 문제를 나타낼 수 있으며 때로는 자신의 내면 깊은 곳에서 무언가를 해결해야 한다는 신호일 수 있습니다. 이러한 꿈은 주로 자신이 새로운 도전을 앞두고 있거나 중요한 결정을 내려야 할 때 나타납니다. 다른 사람의 이름을 듣는 꿈은 그 사람과의 관계를 상징합니다. 특정 인물의 이름이 자주 등장한다면 그 사람과의 관계에서 해결해야 할 문제가 있음을 나타낼 수 있습니다. 또한 그 이름이 긍정적인 감정과 연관되어 있다면 그 인물과의 관계가 발전될 수 있음을 의미할 수 있습니다. 반대로 부정적인 감정과 연관된 이름이 나타난다면 그 인물과의 관계에서 갈등이 있음을 나타낼 수 있습니다. 이름이 잘못 불리는 꿈은 정체성 혼란을 상징할 수 있습니다. 다른 사람이나 상황에서 자신을 제대로 인식하지 못하거나 자신이 예상한 것과 다른 방식으로 평가되고 있음을 느낄 때 이런 꿈이 나타날 수 있습니다. 이는 꿈꾸는 이가 자신의 역할이나 위치에 대해 의문을 가지고 있거나 다른 사람들로부터 인정받지 못하는 느낌을 반영한 것일 수 있습니다. 꿈속에서 이름을 잊어버리는 것은 자신에 대한 혼란을 상징할 수 있습니다. 이는 꿈꾸는 이가 현재 상황에서 자신의 정체성에 대해 고민하고 있거나 어떤 문제나 관계에서 자신을 상실하고 있다고 느낄 때 나타날 수 있습니다. 이 경우 꿈꾸는 이는 자신의 내면 깊은 곳에서 불안감이나 정체성 혼란을 느끼고 있을 가능성이 높습니다. 자신의 이름을 크게 부르는 꿈을 꾼 한 여성의 사례 한 여성은 꿈속에서 누군가가 자신의 이름을 크게 부르는 꿈을 꾸었습니다. 그녀는 그 당시 직장에서 중요한 결정을 내려야 하는 시점에 있었습니다. 이 꿈은 그녀가 그 결정을 내려야 할 중요한 시점에서 자신의 선택에 대해 더 깊이 생각해보라는 무의식의 신호로 해석되었습니다. 그녀는 그 후 직장에서의 중요한 결정을 내리고 새로운 프로젝트를 맡게 되었습니다. 친구의 이름을 반복적으로 듣는 꿈을 꾼 한 남성의 사례 한 남성은 꿈속에서 친구의 이름을 반복적으로 듣는 꿈을 꾸었습니다. 그 친구와는 최근에 큰 갈등을 겪었으며 연락을 끊은 상태였습니다. 이 꿈은 그가 그 친구와의 관계에서 해결하지 못한 문제를 여전히 마음속에 담고 있음을 나타냈으며 그 친구와의 관계를 다시 한번 생각해볼 필요가 있다는 신호였습니다. 그는 결국 친구에게 연락을 취했고 그 갈등을 해결하는 계기가 되었습니다. 자신의 이름이 잘못 불리는 꿈을 꾼 한 학생의 사례 한 학생은 꿈속에서 다른 사람들이 자신의 이름을 잘못 부르는 꿈을 꾸었습니다. 그는 그 당시 학업에서 자신이 기대한 만큼의 성과를 내지 못하고 있었으며 스스로에 대한 불만이 많았습니다. 이 꿈은 그가 자신을 제대로 인식하지 못하고 있음을 나타내는 상징적 꿈이었으며 그는 그 후 자신의 능력에 대해 다시 한번 생각해보고 새로운 방식으로 접근하는 계기가 되었습니다. 이름을 잊어버리는 꿈을 꾼 한 사업가의 사례 한 사업가는 꿈속에서 자신의 이름을 잊어버리는 꿈을 꾸었습니다. 그는 그 당시 새로운 사업을 시작하면서 과도한 스트레스와 불안감을 느끼고 있었습니다. 이 꿈은 그가 현재의 상황에서 자신의 정체성에 대해 혼란을 겪고 있음을 나타냈으며 스스로에 대한 믿음과 자존감을 다시 회복할 필요가 있다는 신호였습니다. 과거 연인의 이름을 듣는 꿈을 꾼 한 여성의 사례 한 여성은 꿈속에서 과거 연인의 이름을 듣는 꿈을 꾸었습니다. 그녀는 그와의 관계에서 아직도 미련이 남아있었으며 그와의 이별 후에도 감정적으로 완전히 정리되지 않았음을 깨달았습니다. 이 꿈은 그녀가 과거와의 감정적 연결을 여전히 느끼고 있음을 상징했으며 결국 그녀는 그 감정을 정리하고 새로운 삶을 시작하는 데 도움이 되었습니다. 다리 위에서 어떤 사람이 이름을 부르는 꿈 대개 관공서와 관련된 사항, 소송, 말썽 등의 결정 한결 내지 경쟁에 입이 생기고 만일 자신의 이름을 불렀을 경우는 상대방을 물리쳐서 이기게 된다. 단체에 자신의 이름이 기재된 꿈 어떤 회사에 취직을 하거나 전근 가게 된다. 땅바닥에 자신의 이름 석자가 쓰여져 있는 꿈 사회의 공인으로 입신 출세한다. 문서에 서명을 하는 꿈 어떤 일에 약속과 계약을 하게 된다. 작품 창작, 지필, 협약 등이 있다. 바위나 비석에 새겨진 이름을 본 꿈 어떤 기관의 간판 또는 칭호가 새롭게 바뀌게 된 밖에서 누가 자신의 이름을 부르는 꿈 질병이나 유행병에 걸리기 쉽고 기타 좋지 않은 일이 발생한다. 격보에 자신의 이름이 붙어 있는 꿈 각종 시험에 합격하거나 승진하게 된다. 당선, 선정광고, 명예 등이 있다. 사람들이 이름만 들어도 알 수 있는 유명 인기인과 입맞춤을 한 꿈 생에 최고의 명예가 될 일에 관계하게 되고 자신이 직접 그러한 상을 수상하게 된다. 산정상바위에 이름 석자가 새겨져 있는 꿈 국이 공명하고 최고의 높은 자리까지 오르게 된다. 명예와 이름을 떨치게 된다. 산 밑에 이름 모를 광석이 질비하게 있는 것을 보는 꿈 서적을 출판해서 세상에 공개할 일을 예시하는 꿈이다. 수첨에 친구 이름이 보이는 꿈 실제로 친구를 만나거나 뜻밖의 귀인을 만나게 된다. 상봉, 희소식이 찾아온다. 신문에 자신의 이름 석자가 실려있는 꿈 각종 시험에 합격하고 통지서를 받게 된다. 명예, 당선, 희소식 등을 상징한다. 약수터 밑에 붙여 상이 양각되어 있고 그 옆에 절 이름이 쓰여져 있는 꿈 어떤 사람이 저소련을 서적에 저자 사진과 출판 사명을 예시한 꿈이다. 어머니가 아이의 이름을 부르는 소리에 깜짝 놀라 잠에서 깨는 꿈 어머니가 아이의 이름을 부르는 소리에 깜짝 놀라 잠에서 깨는 꿈을 꾸게 되면 멀리 객지에 나가 있는 자식이 위험한 상황에 처하려고 할 때 예지하는 꿈이다. 무슨 일이든 조심하는 것이 현명하다. 이름을 부르는 꿈 자신이 유명해지고 평판이 좋아진다. 자신이 다른 누군가의 이름을 부르는 경우에는 자신에게 나쁜 평판이 나있음을 나타낸다. 합격자 발표란에서 자신의 이름이 유난히 돋보인 꿈 합격자 발표란에서 자신의 이름이 유난히 돋보이는 꿈을 꾸었다면 실제로 시험에서 수석 내지 매우 좋은 성적으로 합격하거나 하고 있던 일에 좋은 성과를 보게 될 진조이다. 합격증을 받았어도 이름이나 번호를 확인하지 못하는 꿈 시험이나 면접에서 불합격될 우려가 있다. 계약서에 서명한 꿈 추진 중인 일이 계획대로 진행될 길몽이다. 공공단체의 문서에 자신의 이름이 적혀있는 꿈 어떤 회사에 취직을 하거나 전근을 가게 됨 군복에 쓴 자기 이름을 보는 꿈 진급 대상자가 되고 백지에 쓴 명철을 보면 진급되지 않는다. 기관회사 병원 적추계에 자신의 이름이 기재되는 꿈 취직, 전직 등이 이루어진다. 남의 이름이 새겨진 도장을 가지는 꿈 남의 이름이 새겨진 도장을 가지는 꿈을 꾸게 되면 누군가 도움이 될 만한 사람을 만나게 된다. 남의 이름이 새겨진 도장을 얻는 꿈 협조자를 만나거나 어떤 권리를 확보하게 될 진조 누군가 자신의 이름을 부르는 꿈 질병이나 유행병에 걸리기 쉽고 기타 좋지 않은 일이 발생한다. 다른 사람의 이름이 새겨진 인장을 얻는 꿈 협조자를 만나거나 권리를 확보하게 된 이름표가 변해용이 되는 꿈이나 이와 비슷한 꿈 하급관료가 상급관료로 특진하여 출세한다. 합격, 승진, 당선, 만서 대통령 등의 기룐이다. 자기 이름이 합격자 명단 첫머리에 보인 꿈 합격의 꿈이다. 자기의 수험 변호와 이름이 합격자 란에 있는 꿈 자기의 수험 변호와 이름이 합격자 란에 있는 꿈은 시험에 무난히 합격하게 된다. 자신의 이름표가 뚝 떨어져 부러지는 꿈 발등에 액이 떨어져 몸담은 직장에서 물러난다. 실패, 불길하다. 장명소에서 상호와 이름을 새롭게 짓는 꿈 혹은 이와 비슷한 꿈 이념의 창출, 개혁, 변동, 수술, 수리, 제1탄생, 변신, 새살림살이, 새로받김, 참외반성, 부기공명, 명예선약, 진작, 발전, 발달, 잘못된 역사, 잘못된 사랑, 잘못된 관습, 잘못된 법과 교육, 잘못된 문명과 문화 등을 바로 세워 고친다는 뜻이다. 책상 위에 놓인 이름표가 또렷하게 보이는 꿈 신분이 높아지고 입시 명령하게 된다. 승진, 당선, 합격, 경사 등이 생긴다. 최고의 통치자로부터 자신의 이름을 호명받는 꿈 확실한 시험에 합격되거나 국회, 지방의회에 당선하여 소화 성취하게 된다. 칠판에 글씨를 지우고 있는 꿈 일에 있어서 교섭에 실패하는 것을 암시한다. 합격자 명단에 자기 이름이 또렷이 보이는 꿈 기대했던 대로 합격하여 기쁨을 누리게 된다. 합격자 명단에 자신의 이름이나 수험번호가 확실히 있음을 확인하는 꿈 시험이나 면접에서 틀림없이 합격될 것을 암시하고 있다.